ายกั๋นเป๋นประจ๋ำ ทุกวันพุธ เวลาตี 3:30 นาทีเถิงตี 5 วันนี้ก็มาปะมาปบกั๋น ในวันพุธตี้ 6 เดือนกรกฎาคม พุทธศักราช 2565 วันนี้ก็เป๋นวันพุธ เป๋นวันพระ เป๋นวันธรรมสวนะ วันพระวันศีล เดือน 10 ออก 8 ค่ำในวันนี้ ก็ศรัทธาญาติโยมตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง ก็บางพ่องก็เปิดวิทยุก็นอนฟังไป เถิงเวล่ำเวลาตี 4 เกิ่งตี 5 ก็จะได้ลุกนึ่งข้าวเป่าไฟ บางพ่องก็ลุกแล้ว เตรียมตั๋วนึ่งข้าวเป่าไฟ เปื้อตี้จะได้นึ่งเจ๊าแหน้อย จะได้นำไปใส่บาตรในวันพระวันศีล บางวัดก็เข้าวัดกั๋นกู้ศีล บางวัดก็มาเดือนดับเดือนเป็ง แต่ถ้าเข้าวัสสาแล้วก็มากู้ศีลเนาะ ศรัทธาญาติโยม เอาละเนาะ ศรัทธาญาติโยม ก่อนตี้จะได้สดับฮับฟังพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนาก็ วันนี้ก็ย้อมจิตย้อมใจ๋กั๋นก่อนเนาะ ศรัทธาญาติโยม ย้อมจิตย้อมใจ๋กั๋นนี่ก่อน เปื้อเป๋นก๋านระลึกเถิงคุณพระแก้วเจ้าตังสามประก๋าน ย้อมจิตย้อมใจ๋หื้อตั้งมั่นอยู่ในกองบุญก่อนเนาะ ศรัทธาญาติโยม เอาประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีล้อมระวังดี ศีลปารมีบังหอกดาบ เมตตาปารมีผ้าแป้ตังปืน ตานะปารมีหื้อเป๋นผืนตั้งต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมีหื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมีหื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมีก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมีผันผาไป ทุกหนทุกแห่งแข็งแข็งแรงแรง ปราบฝูงมารผีสางพายเผต ทุกตี้ภพตี้ปังไปหนี นางแม่ธรณี อัศจรรย์โสเสมือนฝัน อยู่ข้างข้างน้ำนาที หนองกว้างตอกกว้างแตกตี้ฟองนา หนองนานอกก๋ายเป๋น ข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สถาน พระพุทธังเลยจุ่งมาปายโผด อนุญาตโต้ษโผดผู้ข้า แต่ดีหลี นางแม่ธรณีออกมารีดมวยผมอยู่ข้าง จั้งฮ้ายขายข้าจั้งงา สับดินป๊นน้ำนาที ลงพัดปายขอจั้งพายหักตบเต้า พญามารฮ้องอ้าวอ้าว ปูนกั๋วกับยอมมือ เกินตนหัวใส่จะเก่าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ตนมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้า ก็ได้เก้าจั๊น ตั้งไว้ตังหลัง ก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋น ก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัว ก็ได้เก้าจั๊น ลูกปืนจักมาเสมอเหมือนแส ฝนแสนหาก็บ่มีจักมาไกลได้ ข้าพระเจ้าเลยได้ไหว้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อับแม่นางธรณี ผ ผู้อยู่เหนือน้ำ ผู้อยู่ก้ามแผ่นดิน ก๋านว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษา ตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ ยามนี้ คืนนี้ จิ่มแด่เต๊อะ นะอุด นะอัด นะปัด นะปิด พระเจ้ามีฤทธิ์ปิดโดยพุทโธ นะวะ นะโม พุทธายะวะ บังบัง โอม สวาหา พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย ได้กล่าวกำสรรเสริญพระแก้วเจ้าตังสามประก๋าน ย้อมจิตย้อมใจ๋กั๋นละเนาะ ศรัทธาญาติโยม อ้าว ต่อไปก็จะได้สดับรับฟังพระสัทธรรมเตสนา วันนี้ก็จะได้เตสน์เตสนาธรรมแบบปื๊นบ้านล้านนา ต่อจากปุดก่อนนั้นเนาะ ศรัทธาญาติโยม ปุดแล้วก็บ่ได้เข้ารายก๋าน ก็ต่อจากปุดก่อนนั้นก็ ติณณปะละตุกขตะ หื้อตานเตวดาเอาญาณฮับไปสวรรค์ วันนี้ก็จะเตสน์ผูกถ้วนสอง เป๋นผูกสุดผูกซ้อยอวสานละเนาะ ศรัทธาญาติโยม เจิญจวนต้านตังหลายได้ตั้งอกตั้งใจ๋สดับรับฟัง พระสัทธรรมเตสนา ติณณปะละตุกขตะ หื้อตานเตวดาเอาญาณฮับไปสวรรค์ผูกถ้วนสองเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส โส สัง ละภะเต ปัญญันติ สัตตะโว ดูราสัปปุริสะตังหลาย อันนั่งยายแผ่กว้าง มาก่อสร้างตังบุญ ฟังธรรมหนุนบ่ขาด บ่ประมาท ละสาดย้อนผาถนาใฝ่คอย ในจื้นจ้อยเจยบาน จิ่งหื้อตานข้าวน้ำ ฮักษาศีลพร่ำตวยไป ภาวนาในเตื่อมตม หื้อยกจากลุ่มไปบน บุญกุศลมากกว้าง บ่ห่างล้างหนีกหาย ศรัทธาตังหลาย มวลหมู่จงพร่ำฮู้ต๋ามธรรม ใส่ใจ๋จ๋ำแต่ต๋น ติดสืบสนโตยไป บัดนี้แด่เต๊อะ โส โพธิสัตโต อันว่าโพธิสัตว์เจ้าต๋นทรงญาณ ติณณปาลา กุมารน้อยนาฏ กั๋นเต้าราชเมืองบน ขอแบ่งบุญกุศลจากเจ้า เจ้าหน่อเนาพุทธา ก็ใค่ขีดยาตอบถ้อย ว่าแม่นเต้ายอดซอยคนสวรรค์ มีใจ๋ผันอยากได้ยังบุญนั้นไว้นำหน้า ขอเต้าสัญญาหื้อข้า ได้ของกว่าดังหมาย ข้าจักส่วนบุญหลายนี้เล่า ปั๋นเต้าเจ้าเอาไปแลนา ติดนั้นพญาอินตาธิราชก็โอกาสกำไป ว่าสิ่งของใดๆ นั้นเล่า ตี้หน่อเนาอยากได้หน่อ ตี้ไว้บุญนา ก็ใค่ขีดยากล่าวจี้ว่าของอันนี้ผาเสริฐดีล้ำเลิศเจียงคาน คือปอนสี่ประก๋านนั้นไส้ ขอเต้าไท้ปงขาดอนุญาตต๋ามมี เป๋นของดีบ่เศร้า ปอนแลกเก๊าจะขาย ว่าข้าเกิดจาติใดไปไปหน้า คือตั๋วข้าเว้นขาด อย่าเข้าอำนาจเป๋นหมาย แก่ญิงจายหนุ่มเฒ่าเต๊อะเน่อ ว่าอั้นติดนั้น ต๋นอินตาเต้าไท้ก็ถามพระตี้ไว้ตะลงญาณว่า เจ้าหันโต้ษผ่านสังพ่อง จุ่งจี้จ้องใค่มา เจ้าก็จะจี้บ่อนว่า เมื่อจาติก่อนหลายปี๋ ข้าเกิดเป๋นเศรษฐีมั่งเต้า มีเมียหนุ่มเฒ่าหวั่นไหวนาง มีใจ๋ตระหนี่บ่ใค่กี้เจยบาน ก๋านข้าจักตานข้าวน้ำวันโตพร่ำอันใด นางก็ใค่กล่าวจี้ว่า สิ่งของอันนี้เจียงจีนลักเอาไว้กิ๋นและใจ๊ ขอเอาไว้วันโลน ก๋านกระตำบุญบ่ยากบ่ลำบากสันใด เมินนานไปเนิ่นจ๊ารอวันแน่ วันไหนรอวันใดก็แล้ว ข้าเลยกาดแก้วตังบุญ บ่มีสังหนุนเติมก้ำ หื้อล่วงล้ำเคืองกา ได้เกิดมาจาตินี้ จึงตกลำตี้เคืองเข ปอนตวนสองมีนั้นเล่า คือญิงหนุ่มเฒ่าคนใด อันมีใจ๋กดเลี้ยวบิดเบ่งเบว มักจู้อย่าได้มาเป๋นกู้แอมข้าง ฮ่วมอยู่สร้างเป๋นเมีย ขอเว้นเสียบ่ไกล อย่าหื้อได้มาปานแด่เต๊อะ ติดนั้นต๋นปันตาเต้าไท้ ต๋นเป๋นใหญ่เมืองสวรรค์ ก็ถามหน่อจอมทันน้อยนาฏว่า เจ้าหันโต้ษไม่มาดสังจา จึงใค่จะกล่าวจี้ว่า บ่เอาญิงดังนี้มวลหมู่ มาเป๋นกู้เตียมต๋น หน่อทศพลยอดซอยก็ตอบถ้อยกิริยาว่า ข้าแด่มหาราชเจ้า ในจาติเก่าปางหลัง อดีตตั้งแต่ก่อน ข้าเกิดอยู่บ่อนสงสาร กระทำก๋านต่างก้า มีเมียหนุ่มหน้าผิวใส เมื่อข้าไปซื้อขาย ลอนแลมหลายต่างบ้าน ถูกตวนทันต๋ามกอง เมียก็ปองตังจู้สนุกอยู่ยินดี ข้าหันโต้ษมีดังนี้ ขอหลีกลี้หนีไก๋ ปอนถัดไปตวนสาม ลำดับต๋ามแต่เก๊า อย่าหื้อคนบาปเศร้าปาลา กระทำบาปหนาจะใจ๋ มาอยู่ใก้เตียมต๋น เจ้าเมืองบนบุญกาก็ถามเจ้าหน่อลาปุทธาว่า คนปาลาบาปเศร้ามีโต้ษใดเล่า จึงกั๋วบ่เอามาเตียมตั๋วอยู่ใก้ มันเดือดไหม้สังจา จุ่งไขจากล่าวจี้ เกื้อฮู้ตี้ต๋ามมีหน่อ มุนีหนุ่มเนาก็ตอบเล่าไขขานว่า จุมคนผาลกล้าหยาบกระทำบาปถอยจา บ่มีศีลห้าฮักษา บ่มีศรัทธาใฝ่เอื้อ บ่ยังเจื้อกำสอนพระบวรปุทธเจ้า ใจ๊กำเศร้ามัวดำ มากระทำกำถอย บ่ใฝ่ฮ้อยตางดี คนกาลีดังนี้ ขอได้หลีกลี้หนีไกล ดังกำไขแต่ก่อน เจ้นปู๋หม่อนปิดต๋าว่า จักเว้นหมาคือปอศอก จักเว้นวอกคือปอวา เว้นคนปาลานั้นโสดหื้อไกล ปอโยชน์แต๊ดีหลี โต้ษมันมีหลายแล บ่อาจจักแผ่จักไข ปอนถัดไปตวนสี่ ความตระหนี่หนานำ มัจเฉรธรรมนั้นไส้ อย่าหื้อเกิดได้ในต๋น เกิดเป๋นคนจาติหน้า ขอหื้อผู้ข้าเจยบานได้ หื้อตานบ่ขาด มีศีลสะอาดฮักษาแลนา สักโก เตวราชา อันว่าเต๊าบุญนาปันต๋าต๋นบุญกา อันจากฟ้าลงมา ก็ถามหน่อปุทธาน้อยนาถว่า เจ้ามาโอกาสไขกำ ยังมัจเฉรธรรมกำตระหนี่ บ่หื้อได้เกิดตี้ในต๋น ตุ๊กข์ตะลนนั้นโสด มันมีโต้ษสังจา จุ่งไขกิริยาบอกเล่า หื้อฮู้เก๊าความใน หน่อจอมไตรยอดซอย ก็ตอบถ้อยไขกำว่า มัจเฉรธรรมนั้นไส้ โต้ษบ่ได้นำนา จุมสัตตาโลกลา คนถ้วนหน้าญิงจาย อย่าจูปายโลกกว้าง ยังของข้างตัณหากิเลสนาหลายหลาก มีโลภมากหันใส ใจ๋ปายในหุ้มหี มีกำตระหนี่ตวยมา ดังตั๋วข้านี้นาแลเก๊า จักหื้อตานนั้นเล่า เสียดายของ ยามตวนสองตวนตี้ ยังมีกำตระหนี่เป๋นไม้ ลอดยามไปสุดซ้อย กำตระหนี่ก้อยเสี้ยงขาด จึงได้โอกาสยอตานแลนา สักโก เตวราชา อันว่าพญาอินตาเจ้าฟ้า ผ่าแปลงลาส่องสวรรค์ ฟังกำไขปันโอกาสแห่งเจ้าน้อยนาถลงญาณ อันมาขอปอนสี่ประก๋านนั้นไส้ ต๋นเต้าไท้อินตาก็ไขขีดยากล่าวถ้อยว่า ดูราเจ้าหน่อน้อยผู้ทอน เจ้ามาขอปอนตังสี่ ข้ากึ๊ดถี่หันไส้ ขอปอนมีผาเสริฐจุ่งบังเกิดแก่เจ้า ดังผาถนาเล่า จุประก๋านจุ่งเจยบานจื้นจ้อย อย่าได้ต่ำก้อยเครื่องขี บุญเจ้ามีมากกว้าง อันเจ้าได้สร้างบำเพ็งมา ขอโมทนาแด่เจ้า หื้อได้เตี้ยงเต้ายาวไปแด่เต๊อะ ตี้นั้นตี้นา ปาละกุมาร หน่อตะหลงญาณยอดซอย ก็ตอบถ้อยกำไปว่า กำอันใดนั้นเล่า ตี้อินตาเจ้าคะนิงหมาย ขอได้ผันผายเติมกำดังใจ๋พร่ำจุประก๋าน เต้ามากาหวานบุญกา พระแปลงลาโลกา ก๋านอนุโมทนาจมจื้นยังบุญผู้อื่นดังนั้นแล้ว ก็กาดแก้วคืนสู่ยังตี้อยู่แห่งต๋น คือเวชยนต์ผาสาทเตปะอาจคงสวรรค์แลนา อัฏฐะในกาละนั้นเล่านางหน่อเนาเตวดามีนำนานักโสดนับอ่านโกฏนั้นไส้ ก็ถามเต้าไท้คุณสวรรค์ว่า เต้าได้ผันไปสู่ยังตี้อยู่ในจา ต๋นอินตาเต้าราชก็โอกาสปันหมาย ว่าดูราสูเจ้าตังหลายเหย นางฟ้าเฮาไปสู่โลกลาเมืองสวรรค์ตี้นั้นเจ้า ตี้นาปาละต๋นบุญใหญ่ย้อนมักใฝ่จุนน ใค่ได้ส่วนบุญจากเจ้าอันเป๋นเก๊าเจยบาน ได้หอมกฐินตานจมจื้นกับต้านผู้อื่นยินดี บุญเกิดมีบ่ร้าย ปาหื้อได้เจยบาน เต้ามากาหวานกล่าวแล้ว นางหน่อแก้วเตวดามีนำนาอันหมื่นตังจมจื้นยินดีใค่คาน หน่อมุนีหนุ่มเนาจึงขอเต้าเจ้าเมืองบนสำแดงต๋น ผ่อดังเจ้า น้อยหน่อตี้นาปาละกุมารแด่เต๊อะ ตี้นั้นต๋นต้านเจ้าเอราวัณก็ใค่ปันโอกาสหื้อเตวดาบุตรราชบุญกา เอาญาณเตียมมาวิเศษไปสู่เขตเมืองบน อัญเจิญหน่อทัศพลบุญกล้า มาสู่จั๊นฟ้าตุสิตาเตวาปุตตา บ่จ๊าเอาญาณเตียมมาบัดเดี่ยวแล้ว รีบเร็วไวว่องลงสู่ห้องมนุษย์สา ตี้นั้นหน่อปุตตายังแล้วก็กล่าวโอปันหมายหื้อเจ้าบุญผายยอดซอย หื้อฮู้เรื่องถ้อยจุประก๋านว่า เต้ามากาหวานกิ๋นโกเจิญไปสู่เมืองสวรรค์ แล้วก็พายพานไหว้วาดขี่ยังรถลาดบัดเดี่ยว แม้ติ๊บเร็วไหวว่องขึ้นสู่จ้องไปบนโดยลงหน นาทอดธรรมะอยู่บนแก้วกู่คงสวรรค์ ยอมือผ่านก้มเกล้าไหว้เต๊าเจ้าอินตาเตวดาหลาย แลแวดล้อมแผ่เป๋นสาย ต่างจับหมายโอกาสเจ้าน้อยหน้าตะลงญาณ ในไขขานกล่าวจี้ คือฮู้ตี้ตังบุญแด่เต๊อะ ตี้นั้นตี้นาปาลากุมารบุญสมภารอาจกล้า ได้เขินจั๊นฟ้าตังเป๋น มีใจ๋เย็นจื้นจ้อยกับตังยอดซ้อยเตวดา ขอใค่จะบอกกล่าว คือฮู้ข่าวกองดีก็ใค่ ว่าตี้โอกาสว่าดูรานางน้อยนั้น มวลหมู่ได้มาเกิดอยู่เมืองบน ย้อนกุศลมากกว้างอันได้สร้างหนหลังมาปะปัง หื้อได้สุขบานไขว้คืนวัน อย่าปากั๋นประมาท อย่าละขาดตังธรรม มีศีลจ๋ำห้าแปด หมั่นกดแขวดตังตาน หื้อเจยบานไปไปหน้า บ่เกิดตกต่ำจ๊าเคืองเข อุปมามีเปียบไว้ ดังคนโลกใต้ญิงจาย เข้าเปือกลายเหลือแหล่ เต๋มจุแงตุ๊เยียลวดละเสียตังไห้ บ่เกิดไขว้ตังหน้า เข้านำหน้าแต่ก่อนก็ฮู้ผ่อนหายนี้ อุปไมยมีนี้เล่า ดังสู่เจ้าตังหลายแต่ก่อน หมายอยู่สร้างตี้โลกกว้างเมืองคน สร้างกุศล บ่ขาดบ่ประมาท ละสากั๋นมรณา พรากหน้าบุญแก่กล้าสร้างไว้ บ่หอนไร้ใค่คนนำเอาต๋นมาเกิดตี้ผาเสริฐคงสวรรค์ ดังหลับฝันแล้วตื่นได้จมจื้นยาวนานหนอ ตะลงญาณยอดซอย ใค่กล่าวถ้อยกิจญานางเตวดามวลหมู่ต่างสาธุอยู่ยินดี ตี้นั้นเจ้าตี้นาปาลาบุญนา ก็จะอำลาบอกกล่าวต๋นต้านเต๊าเอราวัณแล้ว พระผันบ่จ๊าขีญาณกาผาเสริฐ อันเตียมมาเลิศปันโต มากะงกหัวมวลหมู่ ก็ลงมาสู่เมืองคนแลนา โสกุมาโลโปเตสะโต อันว่าเจ้าตี้นาปาลกุมาร มีใจ๋บานผ่องแผ้ว ตี้ได้หันเวียงแก้วคงสวรรค์ ก็ผายผันก่อสร้างตี้ตาตั้งตังบุญ หื้อตาหนุนบ่ขาด บ่ประมาทศีลธรรมเมินนานนำ แต่เล่ารอดแก่เฒ่าจรา ได้มรณามวยม้างจากโลกกว้างเมืองคน ก็ได้เอาต๋นไปเกิดจั๊นฟ้าเลิศตุสิดาแลนา ศรัทธาตังหลายเหย มวลหมู่ถ้วนหน้ากู้ ญิงจายผู้ขงขวาย ใค่พรากป๊นตางตุ๊กข์ยากสงสาร ได้หื้อตานข้าวน้ำ ฮักษาศีลพร่ำภาวนา วันศีลแม้จุจอด อย่าละตอดหวังตำ หมั่นฟังธรรมบ่ขาด บ่ประมาทละสา แถมพญาตั๋วเก่า คือหมากเต้าปันปูน บุญมาหนุนเติมก้ำ หื้อล่วงล้ำมารภัย อย่าจะไขกล่าวอ้าง บ่ว่าเว้นวางยังก๋าน อ้างลูกหลานบ่ใหญ่ อย่าเกิดไขว่ใส่ใจ๋ ว่าต๋นอันอยู่ใค่ ยังหนุ่มเนื้อหนังจุ่มมีแฮง อย่ากึ๊ดแสงไปนา ว่ากั๋นตั๋วข้านี้เล่า อายุเฒ่าจราก๋านนานา เมียนไขว่ลูกหลานใหญ่จุคนคน จักสร้างกุศลเข้าวัดปฏิบัติศีลธรรม กั๋นว่ากรรมก้าวขาดมัจจุราชมาตัน ได้ดับขันธ์เสียก่อนต๋ายจากบ่อนเมืองคน ก๋านกุศลมากกว้าง ในแต่กล่าวอ้างได้ ได้ต้านตังหลาย น้อยใหญ่จุ่งจ๋ำไว้เป๋นต๋า อันว่ามนุษย์สัตว์โลกใต้ วันเกิดฮู้ได้ดังหมาย แต่วันต๋ายหมบหมู่บ่อาจฮู้วันใด อย่าวางใจ๋ประมาท อย่าได้ขาดตังบุญ กระตำหนุนเตื้อน้อย บุญจักก้อยมีหลาย กั๋นวำวายมวยม้างจากโลกกว้างเมืองคน ได้เอาต๋นไปเกิดตี้ผาเสริฐเมืองสวรรค์ หน่อจอมท่านหนุ่มเนา เตนะปาราเจ้ากุมาร ตกอาผันต่ำก้อย ใจ๋ใฝ่ก้อยตังบุญ หื้อต้านหนุนจมจื้นกับต้านผู้อื่นยินดี บุญบ่หนีกาดก้อย ได้จื้นจ้อยปายลุนแลนา ตุมเห ภะวันตา ต้านตังหลายหนุ่มเฒ่าต่างฟังแต่เก๊าสุดปาย เปือกปีหลายเหลือแหล่ แก่นแก๋นแต๊บ่มี พิจารณาดีสันที เลือกเอาตี้ดีเอา อย่ามัวเมาประมาท ละเว้นขาดตังตาน ศีลเจียงคานห้าแปด หมั่นกดแขวดกับตั๋ว ตัดกังวลเตื้อน้อย ใจ๋ใฝ่คอยภาวนา เตี้ยงบ่กากาดแก้ว ได้รอดเวียงแก้วเนรปาน ศรัทธาหารมวลหมู่พร้อมนาอยู่นำนา ดักฟังมาเคร่งครัดตังหมื่นวัด อาจ๋ารย์กรรมก๋านหนุ่มเฒ่า ศรัทธาเก๊าและป๋ายตังญิงจายน้อยใหญ่ อย่าเมื่อยไข้หนาวใน เคราะห์มารภัยอุบาทว์ อย่ามาปาดอินทรีย์ เงินคำมีหลายแหล่ ดูตั้งแผ่เตตาน สุขสำราญเตี้ยงเต๊าทาลาภ แก่เฒ่าจราจุคนคน แด่เตอ นิทธิตัง ขิญญา สังวรรณนาวิเศษ จากองค์เขตติณปารากุมาร ผูกปายปางสูตรปางซ้อย ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม ก๋านได้ฟังพระสัทธรรมเตสนา ติณปาระตุคตะหื้อตาน เตวดาเอาญาณฮับไปสวรรค์ ก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย ก็มาเหลียวผ่อเวลา ก็มีเวลาเหลืออยู่นักอยู่หลายอยู่เนาะ ศรัทธาญาติโยมต้านตังหลาย ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่าธรรมอันมีจื้อว่า ติณปาระนี้ ศรัทธาญาติโยมต้านตังหลาย อันว่าธรรมนี้นี่ ก็ได้กล่าวเถิงเนาะ ยังตี้เจ้าติณปาระกุมาร ได้ถวายตาน ยังผ้ากฐินนะ ซึ่งได้ถวายตานเมื่อผูกตี้แล้ว ซึ่งมีผ้านุ่งอยู่ผืนเดียว แล้วก็สละผ้านุ่งหื้อเป๋นตาน ศรัทธาญาติโยมต้านตังหลาย และเอาใบไม้มา เอาใบไม้มาปกมาห่ม หลังจากนั้นนี่เจ้าติณปละกุมาร ก๋านว่าพญาเจ้าฟ้ามหากษัตริย์ ได้มาขอแบ่งบุญกุศล ศรัทธาญาติโยม ได้มาขอแบ่งบุญกุศล เจ้าติณปละก็ไขว่า โอ้ ก๋านว่า เต้าเจ้าขุนสวรรค์นี่ อยากจะได้บุญนะ ข้าสัญญาว่า จักแบ่งหื้อนะ จักแบ่งบุญนี้หื้อ หื้อได้บุญเหมือนกั๋นนี่ พญาอินทาธิราชก็ได้อู้ไปว่า สิ่งของอันใดตี้เจ้าติณปละอยากได้ ก็หื้อได้กึ๊ดปรารถนาเอา แล้วก็ข้าก็จะหื้อ เจ้าติณปละก็เลยหื้อปอนนะ ขอปอนสี่ประก๋าน พญาอินทาธิราชก็อนุญาตปงปัน ปอนสี่ประก๋านนี้ ศรัทธาญาติโยมต้านตังหลาย พญาอินทาก็เลยบอกว่า ปอนสี่ประก๋านนั้นนี่ มีอันใดพ่อง ก็ขอหื้อต้านเนี่ยได้อู้ได้จ๋ามาเต๊อะ เจ้าติณปละก็เลยบอกไว้ว่า เมื่อจาติก่อนเมินหลายปี๋เนี่ย ข้าได้เกิดเป๋นเศรษฐีมั่งมีโดยเข้าของเงินทอง มีภริยา มีเมียอันหนุ่ม มีวรรณะอันงาม มีใจ๋ตี้ขี้จี้ขี้ถี่เนาะ บ่กึ๊ดจักกิ๋นจักตานหยังสักอย่างอะ มีเงินมีคำไว้บ่ดาย จักกิ๋นก็เสียดาย จักตานก็กั๋วจักเสี้ยง โอ้ เป๋นคนขี้จี้ขี้ถี่ กั๋นว่าจักกระตำบุญนั้นก็ โอ้ เป๋นเรื่องยากเนาะ ก็ขอหื้อข้านี่เกิดมาจาตินึ่งจาติใดไป ไปหน้าเนี่ย ขอหื้อได้ป๊นจากคนขี้จี้ขี้ถี่ ขอหื้อข้าได้ปะแต่คนตี้มีใจ๋บุญ มีใจ๋บุญบ่ปอ ต้องเกิดมามีเงินมีคำ เกิดมารวยตวยนะ บ่ใจ้ว่าใค่หื้อตานอย่างเดียว แต่บ่มีเงินมีคำนี่ก็บ่ได้ ปอนข้อแรกนี่ ข้าขอหื้อข้าเกิดมาจาติใดก็ขอหื้อเกิดมารวย รวยแล้วก็ปะใส่กู้ตี้ดี ปะใส่คนตี้ดี บ่ใจ้ปะใส่คนขี้จี้ขี้ถี่ อันนี้ข้าก็ขอปรารถนาเป๋นปอนข้อตี้นึ่ง แล้วปอนข้อตี้สองลอ ต้านจะเอาอันใด พญาอินทาก็ถามลอ ปอนข้อตี้สองนั้นว่า คนหนุ่มเฒ่าญิงจายน่ะ มีใจ๋กด มีใจ๋เลว มีใจ๋มักมากในตางจู้ เมียก็ไปเล่นจู้สู่ผัวเปิ้น ผัวก็ไปเล่นจู้สู่ผัวเมียเปิ้น ขอหื้อข้านี่ได้งดได้เว้น จะไปปะใส่เมีย เกิดมาจาติใดจะไปปะใส่เมียใส่ผัวตี้มักมากในก๋ามคุณ มักมากในก๋ามารมณ์ ขอหื้องดเว้น ขอหื้อป๊นไป รอดป๊นไป พญาอินทาก็เลยถามว่า โอ้ แล้วข้อตี้สามลอ จะเอาอะหยัง เนี่ย พญานี่ก็กึ๊ดว่า โอ้ คนเฮานี่นะ เกิดขึ้นมาแล้วนี่ เนาะ เกิดขึ้นมาก็ได้ปะได้ปบกั๋น ก็มาเป๋นตุ๊กข์อะ เนาะ มาเป๋นตุ๊กข์ มาเป๋นตุ๊กข์ จักกิ๋นจักตานบ่ปอ ก็มาเป๋นตุ๊กข์กับเรื่องผัวเรื่องเมีย อันนี้ก็เพราะเป๋นก๋ามราคะเนาะ ศรัทธาญาติโยมต้านตังหลาย เป๋นก๋ามราคะ แล้วปอนข้อต้วนสามนั้นนี่ ขอหื้ออย่าได้ปะคนบาปเส้าปาลา เนาะ คนบาปคนเส้ามีจิตใจ๋บ่ดีบ่งาม ปาหื้อตั๋วเฮานั้น ฮ้อนไหม้จักจูงไปในตางตี้บ่ดี ก็ขอหื้อได้หลีกฟีกหนีไก๋ จะไปหื้อได้ปะ แล้วก็ปอนข้อตี้สี่นี้ ความตระหนี่มัจเฉรธรรม อย่าหื้อเกิดมากับต๋นกับตั๋ว เกิดมาเป๋นคนจาติหน้า ก็ขอหื้อต๋นตั๋วแห่งผู้ข้านี้ได้หื้อตานบ่ขาด ได้มีศีล ได้หมั่นเมตตาภาวนา ขอปอนสี่ประก๋านเนาะ ศรัทธาญาติโยมต้านตังหลาย ขอปอนอยู่สี่ประก๋าน จากนั้นพญาอินทาธิราชนี่ก็เลยถามเจ้าติณณปาละว่า มัจเฉรธรรมกำตระหนี่ บ่หื้อได้เกิดมากับต๋นกับตั๋วนั้นนี่ มันมีโต้ษอะสัง นี่เนาะ มันมีโต้ษอะหยัง ต้านตึงบ่อยากจะได้ ได้เล่าหื้อข้าฟังกำลอ ติณณปาละก็เลยบอกว่า มัจเฉรธรรม ก็คือความขี้จี้ขี้ถี่นี่ โต้ษมันมีนักมีหนา สัตว์โลกตังหลายตี้เกิดมานี่ ก็ยังข้องค้างอยู่ในวัฏสงสาร ก็เพราะว่ากิเลสเนาะ กิเลสจ่องก้อง มีความโลภ ความโกรธ ความหลงเนาะ มีใจ๋ตี้กึ๊ดอยากจะได้ ก็คือความโลภ มีใจ๋หลง มีใจ๋ขี้โขด กันว่ามีกำตระหนี่ถี่เหนียวดังอี้นี่ จักกิ๋นก็เสียดาย จักตานก็มีข้าวของวายวอด ก็เหมือนอย่างข้านี่เนาะ ก็เหมือนดังข้านี่ สมัยตี้ได้หื้อตานนี่นะ ได้หื้อตาน ยามแรกก็กึ๊ดยากจะหื้อตาน เพราะมีผ้านุ่งผืนเดียว ยามต้วนสองก็กึ๊ดยังกำตระหนี่ถี่เหนียว ขี้จี้ขี้ถี่อยู่ กึ๊ดยากตี้จะหื้อตาน จ๋นมาเถิงยามลุนยามล้าเนี่ย ก็ได้ชนะยังความขี้จี้ขี้ถี่ ได้มาชนะยังความตี้บ่อยากจะหื้อตาน ก็ชนะมันเนาะ ก็เลยฮ้องว่า ชิตังเม ชิตังเมนะ เฮาชนะแล้ว เฮาชนะแล้วเนาะ ว่าชนะตั๋วเก่าอะ ชนะจิต ชนะใจ๋ตั๋วเก่า ก็ได้ยอตาน เอากั๋นว่า ตัดสินใจ๋หื้อตานขณะนั้นเลยนะ ศรัทธาญาติโยม จะได้เป๋นเจ้าฟ้ามหากษัตริย์ตันที เป๋นเจ้าพญาจักรวรรดิราชปู้นน่ะ แต่ว่านี่ก็กว่าจะสู้ความขี้จี้ขี้ถี่ บ่ใจ้ขี้จี้หยังอะเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็มีผ้านุ่งผืนเดียวอะเนาะ มีผ้านุ่งผืนเดียวอะ เฮาก็กึ๊ดเหมือนกั๋นนะเนาะ เฮ้อ กั๋นว่าเอาหื้อตานแล้ว เฮาจะเยียะใดใส่เนาะ เฮาจะเอาอะหยังมาใส่อะ ศรัทธาญาติโยมกึ๊ดอยู่หั้นน่ะ เมื่อติณณปาละนี่ได้ขอปอนตังสี่ประก๋านแล้ว พญาอินตาก็อนุญาตปงปันปันปอน อนุญาตหื้อปอนสี่ประก๋านนี้จุ่งบังเกิดมีแก่เจ้าติณณปาละ เรียบร้อยแล้วนี่ พญาอินตาธิราชนี่ ได้อู้ได้จ๋าแล้วก็ลาหนีขึ้นไปสู่บ้านสู่เมือง ก็คือสู่ยังปราสาทเวไชยนต์ในจั๊นตาวติงสา ได้เหาะไปแล้วเหรอ ปิ้วเดียวนี่ขึ้นไปแล้ว เฮ้อ ขึ้นไปเมืองสวรรค์จั๊นฟ้าปู้นแล้ว ในกาละนั้นนี่ นางเตวดาตังหลายหมื่นโกฏิจักรวาลนี่ ศรัทธาญาติโยม โอ้ ก็อยากจะหันเนาะ อยากจะหันว่าเจ้าติณณปาละนี่เป๋นจาใด ต๋นตั๋วเป๋นจาใด ก็เลยได้ไปอู้กับพญาอินตา พญาอินตาก็ไปอู้หื้อฟังว่า โอ้ เจ้าติณณปาละตี้ข้าลงไปนี่นะ มีจิตใจ๋เป๋นบุญเป๋นกุศล ได้ฮอมตานเศรษฐี ได้ตานผ้ากฐิน โดยก๋านเสียสละหื้อเป๋นตานนี่ ก็เลยได้อัญเจิญเนาะ หื้อเตวบุตรได้นำเอาราชรถเตียมม้าเนี่ย ได้มาอัญเจิญยังเจ้าติณณปาละขึ้นไปสู่ยังสวรรค์จั๊นฟ้าตุสิตา เตวบุตรก็บ่จ๊า ก็ได้นำเอาราชรถเนาะ มาฮับเอาเจ้าติณณปาละ เจ้าติณณปาละก็ใค่หันอยู่แล้วว่าเมืองสวรรค์ ว่าเปิ้นว่าทำบุญ ทำบุญจะไปอยู่เมืองสวรรค์จะเป๋นจาใด ก็เลยได้ขึ้นราชรถอะ ศรัทธาญาติโยม ขึ้นราชรถไป ก็ม้านั้นก็เหาะเอาราชรถขึ้นไปสู่บ้าน สู่บ้านสู่เมือง ว่าจากบ้านจากเมืองไปสู่ยังสวรรค์จั๊นฟ้า เจ้าติณณปาละก็ โอ้ สมดังกำมักกำปรารถนาแล้ว ได้ขันสวรรค์จั๊นฟ้า โอ้ ก็ได้แอ่วผ่อเนาะ แอ่วผ่อสวรรค์เมืองบน จั๊นหั้นเป๋นอย่างอั้น จั๊นหั้นเป๋นอย่างอั้น หันปราสาทแก้ววิมานคำ คนใดได้ทำบุญอย่างใดก็ไปผากฏจดเจือ ตัดตองหน้า ตัดสองหน้ากองต๋าแห่งพญาอินทาธิราชแล้วก็มีปราสาทราชวัง มีนางฟ้าได้หล่อ กั๋นว่าได้ต๋ายจากโลกนี้ก็จะได้ไปอยู่ในสวรรค์จั๊นฟ้า หากว่าเฮามีบุญนะ กั๋นว่าเฮาบ่สร้างบุญ สร้างก้าบาปก็จะได้ไปสู่หม้อนรกปู้นนะ ศรัทธาญาติโยมต้านตังหลาย จะได้ไปสู่หม้อนรก ไปตกไปไหม้ต๋ามกรรมต๋ามเวรตี้เฮาได้สร้างกระตำมา หลังจากนั้นเจ้าติณณปาละก็แอ่วบนสวรรค์ไขว้ละ ศรัทธาญาติโยม ก็เลยจ๋าอำลาพญาอินทาธิราช เปื้อตี้จะได้ปิ๊กบ้านปิ๊กเมือง พญาอินทาธิราชก็เลยฝากว่า คนเฮานี่หื้อหมั่นฮักษาศีล หมั่นหื้อตาน หมั่นจ๋ำเริญเมตต๋าภาวนา หากว่าทำกรรมสามประก๋านนี้ เปิ้นฮ้องว่ากรรมดี ก็จะได้นำเอาจิตตะดวงวิญญาณมาเกิดเนาะ ในสวรรค์จั๊นฟ้าอมตะมหาเนรปาน ก็จะได้มีปราสาทราชวัง ต๋ามตี้เฮาได้หันเนี่ย กั๋นว่าเฮาได้หื้อตานเนี่ย ได้หมั่นฮักษาศีล ได้จ๋ำเริญเมตต๋าภาวนาไปตึงวันตึงวัน ก็เหมือนกับว่าจาวไฮ่จาวนาเนี่ย ได้เยียะไฮ่ใส่นา ได้เยียะนาข้าวกู้ปี๋กู้ปี๋ก็มีข้าวไว้กิ๋นเนาะ มีข้าวไว้กิ๋น มีข้าวไว้ขายเนาะ กั๋นว่ามีข้าวไว้กิ๋น มีข้าวไว้ขายแล้วนี่ ก็อยู่สุขสบาย บ่ต้องได้มีความตุ๊กอกตุ๊กใจ๋ แล้วศรัทธาญาติโยมต้านตังหลาย เปรียบเสมือนคนตี้บ่เกยทำบุญหื้อตาน บ่เกยฮักษาศีล บ่เกยจ๋ำเริญเมตต๋าภาวนานี่ ก็เพราะว่าอะหยัง ก็เหมือนกับว่ามีข้าวอยู่ในถุเนาะ อยู่ในหลองข้าว กิ๋นก้าข้าวเก่าอะ ศรัทธาญาติโยม บ่ไปเยียะไฮ่ใส่นา บ่ไปได้เอาข้าวมาใส่มาเพิ่ม ก็กิ๋นก้าข้าวเก่าไปตึงวันตึงวัน สักวันนึ่งมันก็หมดอะ ศรัทธาญาติโยม เพราะว่าบ่ได้ฮิได้หาไปเติมไปแท่งเนาะ สักวันนึ่งมันก็หมด ศรัทธาเนี่ย บ่ได้ฮักษาศีล บ่ได้หมั่นหื้อตาน บ่ได้จ๋ำเริญเมตต๋าภาวนา มันก็หมดไป ศรัทธาญาติโยม เพราะฉะนั้น ศรัทธาตี้ได้ฟังอยู่ในวันนี้ก็ได้นำไปพินิจพิจารณาว่า เฮาได้หมั่นหื้อตาน เฮาได้ฮักษาศีล เฮาได้จ๋ำเริญเมตต๋าภาวนา ตานก็ตานต๋ามฐานะของตั๋วเก่า จะไปตานค่ำตั๋วเก่า มันก็บ่ได้บุญ ศรัทธาญาติโยม มันก็บ่ได้บุญ ค่ำตั๋วเก่า ไปกู้หนี้ยืมสินเปิ้นมา ก็ อันนี้ก็ถือว่ามันก็บ่ได้บุญ 100% น่ะ ศรัทธาญาติโยมเนาะ มันก็เป๋นตุ๊กข์อยู่นี่เนาะ มันก็เป๋นตุ๊กข์อยู่ เพราะฉะนั้นก็ตามฐานะไป เพราะฉะนั้นก็ทำทิณณปาละเนาะ เตวดาได้สาธุอนุโมทนาแล้วก็ได้นำเอาไปอยู่ในเมืองสวรรค์ปู้นนะ ศรัทธาญาติโยมต้านตังหลาย อันเนี้ย ทิณณปาละ ตุ๊กตะหื้อตาน หื้อตานอะหยัง ก็หื้อตานผ้านะ ผ้านุ่งตั๋วเก่ามีผืนเดียวในชีวิตอะ ศรัทธาญาติโยม ได้ถอดไปหื้อตาน แล้วเอาใบไม้อะเนาะ มานุ่งมาห่ม โอ้ เจ้าพญามหากษัตริย์มาหันใส่ก็ถามเนาะ ถามก็เลยด้วยบุญกุศลน่ะ ศรัทธาญาติโยม ด้วยบุญกุศลตี้ต้านได้กระตำมาก็ โอ้โต เจ้าฟ้ามหากษัตริย์ก็ได้หื้อ ได้หื้อข้าวหื้อของหื้อสินหื้อทรัพย์กับเจ้าติณณปาละ ปะโต้ ใค่ได้อันใดก็ตึงขนหื้อเลยอะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ได้อู้ได้จ๋าหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังเนาะ ธรรมติณณปาละวันนี้ก็จบละ ศรัทธาญาติโยม เตื้อหน้าก็ก้อยฟังกั๋นแถมใหม่เนาะ ฟังกั๋นเรื่องใหม่ ปุ๊ดหน้าได้ฟังกั๋นเรื่องใหม่ว่า จะได้เตสน์เตสนาธรรมเรื่องใด ก็ศรัทธาญาติโยมต้านตังหลายก็คอยติดต๋ามสดับฮับฟังกั๋นไปเนาะ ติดต๋ามฮับฟังกั๋นไป อยู่เป๋นกู้เป๋นกีมกั๋นไปนะ อยู่เป๋นกู้เป๋นกีมกั๋น บางพ่องก็ถามว่า โอ้ ต้านอาจ๋ารย์ เตื้อหน้าจะเตสน์เรื่องหยัง เออ บ่ฮู้เตื้อนะ ไปเซาะเอาธรรมใหม่ก่อนเนาะ เออ ไปเซาะเอาธรรมใหม่ก่อน เออ วันปุ๊ดหน้า ศรัทธาญาติโยม โอ้ วันปุ๊ดหน้าถ้าจะบ่ได้ปะกั๋นเตื้อนะเนาะ เออ เพราะว่ามันเป๋นวันพระวันศีลนี่เนาะ เออ เป๋นวันพระวันศีลนี่ เป๋นวันอาสาฬหปู๋จา ศรัทธาจะมาวัดมาวากั๋นนี่เนาะ เออ ปุ๊ดหน้าถ้าบ่ได้ปะกั๋นเตื้อก็ป้อเนาะ วันปุ๊ดตี้ 20 อะเนาะ ก็มาปะมาปบกั๋น ศรัทธาญาติโยมก็ ปุ๊ดหน้า ติ๊ดหน้าก็จะเข้าวัสสาแล้วนะ ศรัทธาญาติโยม โวยว่องเหมือนกั๋นนาเนาะ โอ้ โวยเหมือนกั๋น โวยว่องเหมือนกั๋นนะ ศรัทธาญาติโยม เพราะฉะนั้นก็เจิญจวนเนาะ ศรัทธาต้านตังหลายก็ได้กิ๋นได้ตานเนาะ กิ๋นตานต๋ามตี้อาตมาภาพได้อู้ได้จ๋าเนาะ ได้อู้ได้จ๋าไว้แต่กี้ว่าหมั่นหื้อตาน หมั่นฮักษาศีล หมั่นจ๋ำเริญเมตตาภาวนา อันนี้ก็ถือว่าเป๋นบุญเป๋นกุศลเนาะ ตี้เฮาต้านตังหลายได้กระตำแล้วนี่ ก็จักได้ไปเกิดในสวรรค์จั๊นฟ้า อย่างเจ้าตุ๊กตะเนี่ย ศรัทธาญาติโยม บ่ต้องรอหื้อต๋ายนะนี่ บ่ต้องรอหื้อต๋าย บุญได้หันต่อหน้าต่อต๋าเลย ศรัทธาญาติโยมเนาะ บุญหันต่อหน้าต่อต๋านี่ ได้ข้าวได้ของเสียสละทรัพย์เนาะ เสียสละผ้านุ่ง เอาไปเป๋นผ้ากฐินบ่ดายอะ ศรัทธาญาติโยมต้านตังหลายเนาะ เอา แล้วก็ได้อู้ได้จ๋ากั๋น แล้วก็ได้ไปเกิดปู้นนา ศรัทธาญาติโยมต้านตังหลายเนาะ ได้ไปเกิดจั๊นฟ้าปายบนปู้น เออ ได้เกิดแล้วเนี่ย ศรัทธาญาติโยม เรียบร้อยแล้วก็ได้นำเอาเนาะ นำเอาไปแอ่วเนาะ ไปแอ่วยังจั๊นฟ้าเมืองสวรรค์ปู้น เพราะฉะนั้นก็ศรัทธาญาติโยมก็นำไปพินิจพิจารณาเอาเนาะ นำไปพินิจพิจารณาเอาว่าจะเป๋นจาใด ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ มาเหลียวผ่อเวลาก็บ่าเดี่ยวนี้ก็ ตี 4 กับ 30 นาที ศรัทธาญาติโยมต้านตังหลาย ตี 4 กับ 30 นาที ก็ได้อู้ได้จ๋า หลังจากตี้ได้อู้ได้จ๋าแล้วนี่ก็จะได้เปิดสายเนาะ ศรัทธาญาติโยม ได้เปิดสาย เปิดสาย เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมาเนาะ ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าเนาะ ศรัทธาญาติโยม ตี้เบอร์โทรศัพท์ 0865878177 0865878177 เอา ฮับสาย เจริญปอน นมัสการเจ้า จากหลังการแม่สาวนะเจ้า ฟังธรรมม่วน โอ้ จบไปแล้วจ้า ก็รอฟังเรื่องใหม่ เรื่องใหม่ เรื่องหยังแห เอา ต้องไปเซาะก่อนเนาะ เออ เจ้า ปุ๊ดหน้านี่บ่ได้ฟังอะเนาะ ตัดอันเข้าพรรษา เนาะ เอา บ่ตัดศีลใหญ่ศีลหลวงนี่เนาะ เจ้า ไปกั๋นนั้นกว่ากะ ศีลใน อันปุ๊ดในว่าเนาะ นะกะ หลังจากเข้าวัสสาแล้วเนาะ เจ้า หื้อก๋ำลังใจ๋นะเจ้า สาธุ โมทนา เจ้า จ้า นมัสการเจ้า เจริญปอน 0865878177 เจริญปอน ไหว้สาเจ้าต้านพระครู แม่จัน แม่จัน เจ้า เฮากิ๋นข้าวยังกิ๋นตึงวัน วันสามมื้อก่อนเนาะ นั่นนะกะ ก๋านกิ๋นก๋านตานก่อน เงินเดือนผู้สูงอายุออกก็แบ่งกิ๋นแบ่งตานไปกั๋นเนาะ โอ้ ดีแล้วกะ กิ๋นพ่องตานพ่องไปนะกะเนาะ นั่นนะกะ ฮู้ว่าเฮาจะมีบุญได้หื้อตานก็ ผัดผูกผัดหื้อก็ โอ้ สืบไปติ๊กๆ นี่เนาะ นั่นนะกะ เฮาอยู่ไปเถิงวันใดก็บ่ฮู้ วันต๋ายเฮาก็บ่ฮู้นี่เนาะ ก็นั่นนะกะ แต่ทำบุญไปเลยๆ มีน้อยก็ตานน้อยไป มันขาด อย่างเฮากิ๋นข้าวกิ๋นตึงวันน่ะ นะกะ อย่างนั้นน่ะ ถ้าเฮากิ๋นตึงวันก็อิ่มตึงวันนี่เนาะ นั่นน่ะเจ้า ชัดเจนดีเน่อเจ้า สาธุโมทนา ไหว้สาเจ้า 0865878177 เออ ก็อย่างตี้แม่จันว่าน่ะเนาะ เฮายังกิ๋นข้าวตึงสี่คาบ ห้าคาบ เออ สามคาบ สี่คาบ ก๋านทำบุญก็ทำไป ก็อย่างเฮากิ๋นข้าวน่ะเนาะ บางพ่องก็กิ๋นนัก บางพ่องก็กิ๋นน้อย ก็ต๋ามกระเพาะใผกระเพาะมันน่ะ ศรัทธาญาติโยม เนาะ เฮากิ๋นนักเฮาก็อิ่ม เฮากิ๋นน้อยเฮาก็บ่อิ่มเนาะ อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู หนองบัว หนองบัว เจ้า พุธตี้แล้วต้านก็บ่มาเนาะ พุธแล้วบ่ได้มา โอ้ ก๋านงานวัดก่ำลังแล้ว ก็เลยอิดแหหน่อย เฮ้อ นั่นกะ เซาะหาไหนก็ได้ ไหลหาไหนก็ได้ พุธหน้าก็บ่ได้มาแถมแล้วจ้ะ นั่นกะ มันเป๋นวันพุธหน้าเป๋นศีลใหญ่นี่เนาะ เจ้า เปิ้นจะเข้าพรรษาแล้วเนาะ นั่นกะ จะเข้าพรรษาแล้ว เจ้า ชัดเจนดีเน่อต้านพระครูวันนี้นะ สาธุ สาธุ เจ้า ไหว้สาเจ้า บุญฮักษา อ้าว มีก็เข้ามา เจริญปอน แม่อุ๊ยอินฟังอยู่นะเจ้า แม่อุ๊ยอิน ชัดเจนดีเนาะ แม่อุ๊ยเนาะ ชัดเจน ชัดเจนเจ้า โอ้ย ธรรมนี่ก็ม่วน ตี้วัดนี่ก็มี ก็บ่มี บ่ฮู้ตู้น้อยก็ชอบว่าตั้งแต่กั๋น เป๋นหนังสือไทยกั๋น หนังสือเมืองกั๋นอะ เออ เป๋นตั๋วสือไทยเนี่ยกะ เป๋นธรรมเปิ้นพิมพ์เป๋นไทยเนี่ย เออ เออ เดี๋ยวเป๋นหนังสือเมืองเมื่อก่อนนี่ โอ้ สือเมืองนี่ ประเดี๋ยวมันใค่ๆ เขียมเปิ้น ใค่ฮู้ดอก นะกะ โอ้ ได้เฮียนหนังสือเมืองอะ โอ้ แป๊ะม่วนว่าธรรมนี่ก็ โอ้ ดีอกดีใจ๋ได้ยินอะ ฟังกั๋นไปเรื่อยๆ นะอุ๊ยเน่อ สาธุ 0865878177 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ได้ติดต๋ามฟังต้านพระครู กำเมื่อเจ๊าไหว้พระ ฟังธรรมโตย โอ้ คนเปิ้นเข้าตาน จิตเปิ้นเถิง ใจ๋เปิ้นเถิง ถ้ามีผืนเดียวก็ไปตานก็ได้เถิงสวรรค์แต๊เนาะเจ้า นั่นนะกะ หื้อตานไป เจ้า อันเนี้ยคนใจ๋เปิ้นมีบุญ คนตี้มีข้าวของ มีทรัพย์บ่เข้าตาน มันก็ตึงบ่ได้ตานเจ้า ก็นั่นนะกะเนาะ เจ้า โอ้ อันเนี้ยบุญ ช่วยได้ส่งเปื้อนได้เถิงสวรรค์นะเจ้า กราบไหว้สาเด้อต้านพระครู สาธุ โมทนา เจ้า สาธุ สาธุเจ้า 0865878177 เอ้า มีก็เข้ามาเนาะ ศรัทธาญาติโยม มีก็เข้ามา เจริญปอน กราบไหว้สาเจ้าต้านพระครู ถ้ำตับเตาเนาะเจ้า ถ้ำตับเตาชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า พุธตี้แล้วบ่มาสักกำเนาะเจ้าเนาะ บ่ได้มาสักก ำ งานวัด เออ งานสรงน้ำพระธาตุแล้วมันแล้ว อัน เออ มันก็เลยใค่อิดใค่หิวไป ปุธหน้านี่ก็เข้าพรรษาแล้วเนาะเจ้าเนาะ เข้าพรรษาแล้ว ก้อยสดับรับฟังกั๋นไปเนาะ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ โมทนา เจ้า 0865878177 เจริญปอน กราบไหว้สาครับ มาแล้ว มาแล้ว เมืองฝาง โอ้ สวรรค์มันมีบ่าไก๋แต๊ นะกะ เดี๋ยวป้อจะฮับไปแอ่วแล้วนะนี่ เออ ท่านพระครูจะได้มาเจียงฮายก่อวันนี้ เอา วันนี้มีก๋านตี้บ้านเนี่ย บ่ได้ไปสักกำวันนี้นะ โอ้ อันก็บ่ได้ปะท่านพระครู บ่ได้ปะกั๋นนะเนาะ ครับผม ก็ฟังหาท่านพระครูเลย ปะกั๋นเมินแล้ว ตั้งแต่รถ เดี๋ยวรถป่าจันทร์ บ่ฮู้ว่า โอ้ บ้านเฮา แต่ก็ โอ้ เป๋นปี๋ป๋ายแล้วกั๋นเนาะ ปี๋ป๋ายแล้วนะ เมื่อไปยกสัตว์แล้วเนาะ ท่านพระครูเป๋นตั๋วจริงจะสักเตื้อนี่ฮะ เออ บ่ตึงได้ปะกั๋นแน่นอน ก๋านบ่ตึงตัดกั๋นนะ โอ้ ปี๋นี้ก็เล่าว่ามีธรรมสัญจรมาแล้วเมืองฝางพ่องก็หา เออ รอฟัง รอฟังต้านอาจ๋ารย์พระครู ครับผม กราบไหว้สาท่านพระครู สาธุ โมทนา ครับ กราบไหว้สาครับผม อ้าว 0865878177 เออ วันนี้บ่ได้ไปสักกำ ศรัทธาญาติโยม เออ พอดีก็ฮับก๋านเปิ้นไว้เนาะ ฮับก๋านฮับงานเปิ้นไว้แล้ว เอา มันเป๋นงานด่วนนะ ศรัทธาญาติโยมเนาะ งานต๋ายนี่ มันบ่สามารถตี้จะกะเกณฑ์เนาะ เออ ไปร่วมทำบำเพ็ญกุศลศพตุ๊ลุงแก้ว วัดม่อนจอมพอ เปิ้นจะ ครูบาอาจ๋ารย์ พระนักจัดรายก๋านคลื่นสีขาว เปิ้นจะไปร่วมบำเพ็ญกุศลศพในวันนี้ก็ พอดีก็บ่ได้ไปสักกำ ก็แจ้งต้านอาจ๋ารย์พระครูอภิวัฒน์ไปแล้วนะ พอดีก็ฮับก๋านตางเพไว้เนาะ ฮับก๋านไว้ของเปิ้นไว้เมิน ก็เลยบ่ได้ไปสักกำ อ้าว ฮับสาย ฮับสาย เจริญปอน กราบไหว้สาเจ้าต้านพระครู จากตี้ไหน เออ บ้านแจ้ห่มเจ้า แจ้ เออ แม่ตาใน แม่ต๋า เจ้า โอ้ ม่วนดีเนาะ พูดแล้วบ่ได้ฟังสักกำ ชัดเจนดีเนาะแม่เนาะ เจ้า โอ้ หัวเนาะ พูดในหัวเนาะ เออ นั่นน่ะกะ เจ้า เข้าพรรษาแล้วเนาะ สาธุ อนุโมทนา เจ้า ก๋ำลังใจ๋เน่อเจ้า บุญฮักษา เจ้า กราบไหว้สาเจ้า 0865878177 เจริญปอน กราบไหว้สาเจ้า แม่น้อยกาดนัดเจ้า แม่น้อย แม่น้อย เจ้า ชัดเจนดีเจ้า ชัดเจนดี 103.50 เจ้า ฟังแต่เจ๊าแล้วเนาะ เจ้า อันยายน้อยข้องใจ๋หน่อยนึ่งนะเจ้า ว่าจาใด คือ ศีลหน้ามันเป๋นเป็งปุ๊ดเนาะ แล้วก็ทีนี้เปิ้นจะตักบาตรเป็งปุ๊ดกั๋นกึ่งคืนค่อนคืนนะ แล้วก็ตุ๊เจ้าเปิ้นผิดวินัยก็ แล้วก็ได้อย่างนะ เฮาสองใจ๋สองคอ เอ๊ะ จะได้บุญหรือจะได้บาป เจ้า ตอบผิดกำนะเจ้า ไหว้สาเจ้า สาธุโมทนา อ้าว ฮับสาย ฮับสาย เจริญปอน นมัสก๋านเจ้าพระครู ยายพร ยายพร เจ้า โทรได้ละ เดี๋ยวเน่อ บ่ได้ยินนะ อันนั้นก็บ่ได้ยินอะไร ว่าคือได้อยู่นี่ไปแล้ว ไปป่าตาดปุ้น เออ ไปงานกะ ไปงานป่าตาดเนาะ ไปงานตี้เจ้านะกะ เออ ดีแล้วกะ กิ๋นไป ตานไป เปิ้นฉลองเสมาทั้งธรรมจักรว่ะ โอ้ ดีแล้ว ดีแล้ว แล้วก็ไปสืบจะต๋าตี้เปิ้นตวย โอ้ ดีกะ ปุ้นเนาะ 120 ปุ้นเนาะ เนาะ ไปนอนปุ้นได้สองเรื่อง ตี้บ้าน บ้านหวางทีเนี่ย เออ มีงานศพเหรอ บ้านนี่เหรอ เออ เจ้า ชัดเจนดีเนาะวันนี้ เจ้า เจ้า โธ่ หมดแล้วเนาะ โอ้ บ่หลับละเนาะวันนี้เนาะ เออ บ่หลับแล้ว โอ้ วันนี้บ่หลับของเก่า ฟัง เนี่ยจ้ะ นึก ไม่ได้อะไรก็ไม่ได้ ฟังธรรมะธรรมโมไปเจ้ากะ โอ้ ดีละกะ เอาธรรมะเป๋นกู้ปะกะ เนาะ จ้า ตึงเมื่อวันเมื่อคืนเนาะ แต่เมื่อคืนก็ฟัง เนรัตแล้ว โอ้ ดีแล้ว ดีแล้ว เป๋นกู้เป๋นกีมกั๋นไปเน่อ เจ้า นมัสก๋านเจ้า สาธุ เจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน โอ้ นี่แม่บัวคำ บ้านโถกหัวจ้าง บ้านโถกหัวจ้าง อำเภอเมือง จังหวัดลำปางนะเจ้า โอ้ โถกหัวจ้าง ลำปาง เจ้า ตี้บ้านพระอาจ๋ารย์นะเจ้า ตี้พระอาจ๋ารย์อยู่ สวนพระธรเจดีย์นะ ชัดเจนดีเนาะแม่เนาะ วัดสุนทรมณีนะเจ้า เออ นั่นนะกะ อันต้านอาจ๋ารย์มหาสมชาติเนาะ เจ้า เจ้า ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า สาธุโมทนา ฟังแต่เจ้าละเจ้า เอ้า ฟังแต่เจ๊าก็ฟังกั๋นไปเรื่อยๆ เนี่ยแม่เนาะ เจ้า เจ้า โทรบ่ได้ก็บ่ตันเปิ้น เออ ตันเนี่ยวันนี้แล้วเนาะ เจ้า นี่ อ้าว ครับ เป๋นบุญ ดีใจ๋ เป๋นบุญ เจ้า ได้อู้กั๋นเป๋นบุญ เจ้า เจ้า สาธุโมทนา พุธหน้าเจอกั๋นนะเจ้าเนาะ เออ พุธหน้านี่ก็ อันมันเป๋นวันศีลใหญ่นี่เนาะ อ๋อ เป๋นวันศีลเนาะ เออ พุธ พุธน่ะ พุธต่อไป เอา พุธต่อไปนะเนาะ พุธต่อไป เจ้า เจ้า สาธุโมทนา เจ้า 0865878177 0865878177 เจริญปอน ไหว้สาครับ จากตางใด โอ้ มาจากบ้านสิริมังคลาจารย์ อ๋อ ดอยหล่อครับ บ้านสิริมังคลาจารย์ ครับ ชัดเจนดีเนาะ มันใก้ ครับ ฮะ ก็ชัดเจน ชัดเจนดี นะเนาะ เออ ครับ ชัดเจนดี วันนี้ก็วันศีลเนาะ ได้ไปวัด นะ ก็ไปวัด ไปวา ไปวัด ครับ อันจะได้แยกไปสองตี้ครับ หื้ออันยายเปิ้นไปอันวัดอันเหล่ามณฑารา มณฑานะ อ๋อ เหล่ามณฑา เหล่าเป้าเนี่ย เออ วันนี้ท่านอาจารย์ เออ ท่านพระครูอภิวัฒนากรมพุทธจะไปก็ฮะ ก่อนเอาว่านาเนาะ ครับ แล้วอันป้อนี่จะไปวัดสิริมังคลาจารย์เนี่ย นะ ก็ไปกิ๋นไปตานไปเนาะ ครับ ก็ช่วยกั๋นไปเนาะ นั่นนะกะ โอ้ เต็งโทรสาย สายตึงบ่ค่อยว่างเนาะ เออ โอ้ กดจะโหมในมือ ติดๆ ปอแป๊บอะเนาะ เออ ครับ ครับ เอา สาธุโมทนานะคนเนอะ แต่มันน่าฝนตกกว่าครับ เออ แต่ว่านี่น้อยเดียว บ่ปอหลาย อ๋อ แต่ตี้อื่นเปิ้นตกหลาย ตี้นี่ โอ้ หมอกจุฮ้อนนะ เออ แม่นๆ มันตกบ่ทั่วกั๋นครับ นั่นนะกะ ครับ ไปจ่ายนะครับ สาธุโมทนา ครับ เอา ฮับสายต่อไป เจริญปอน เจริญปอน นมัสการครับ ท่านพระครู จากตี้ไหน จาก บ้านโป่ง บ้านโฮ่งครับ อันตุ้งโป่ง บ้านโฮ่ง แพะโป่งครับ อ๋อ แพะโป่งอีกอะ ครับ ครับ แพะโป่ง อ๋อ บ้านโฮ่ง แพะโป่ง แพะโป่ง เหล่ายาวปู้นเนาะ ครับ เออ ของเหล่ายาว เอ๊ะ ท่านพระครูนี่อยู่ตี้ละปูนไหมครับ ป่ายางก็อยู่ไหมครับ วัดสันมันนะ ไผกะ สันมันนะ เออ สันมันนะ ตางฮิมปิง ละปูนเนี่ย เออ ละปูนเฮาเนี่ยกะ ตาง อ๋อ ฮิม ละปูนเนี่ย มาตางฮิมปิง แบบ ผมฟังกับพวกก่อนเลย ตี้อู้ว่า เออ เสียงยังเหมือนนั่น อาจารย์บรรยง ท่านเป๋นคนอำเภอพานเนี่ยแหละ เออ แม่นแล้ว แม่นแล้ว เออ เสียงเหมือนกั๋น ผมบ่สังเกต แต่นี่มันเหมือนกั๋นเปี๊ยบ เออ มันแยกบ่ออกเลยนะ มันคล้ายๆ กั๋นหน้อยเดียว เออ คล้ายกั๋น เสียงเหมือนกั๋น แต่นะ ผมมาฟังนิยาย กริยากั๋นอู้กั๋นอย่างนี้ เหมือนอาจารย์บรรยงเลยนะ ฟังแต่เจ๊าแล้วเนาะ ครับ แต่เจ๊าแล้วครับ ก็เหมือนเนี่ย บ่ได้อันได้ยินท่านได้ เออ ก็ออก วันปุ๊ด บางเตื้อก็บ่ได้ออก เออ พอมีก๋านก็บ่ได้ออก อ๋อ ต้านออกกู้วันปุ๊ดอย่าง ทุกวันปุ๊ดตี 3 เกิ่งเถิงตี 5 อ๋อ แล้วต้านพระครูจะไปอันวัดจอมพอเมื่อไหร่ครับ เปิ้นก็จะไปวันนี้อะ ก็หาวันนี้นะ ต้านอาจ๋ารย์พระครูเขา ตุ๊ลุงแก้วตี้เปิ้นยังออกรายก๋านตี้เปิ้นเสียกะ เออ แม่นอะกะ ตี้จอมพอนะ เออ ตี้เปิ้นจังมาออก ตี้เปิ้นบ่ดีบ่สบาย เปิ้นไอ เปิ้นหยังนะ เออ แม่นบ่ แม่นอะ แม่นอะ เออ เปิ้นเถิงมรณภาพแล้วกะ เออ มรณภาพแล้ว อ๋อ อันต้านพระครูปฏิภาณนั้นเป๋นเจ้าอาวาสแล้วมันอาก๋านดีแล้วกะ เออ ตุ๊ลุงก็ดีแล้วกะ อ๋อ นั่นก็เปิ้นเตศน์ม่วนนะ บ่ได้ยินเมินเนี่ย เปิ้นออกวันใดบ่ได้ เออ ก็ลืมวันอยู่นะ ก็ถ้าเปิ้นจะออกมาค่ำอะเนาะ อ๋อ เปิ้นออกมาค่ำ เสียงเปิ้นหลวงเปิ้นใหญ่นี่ม่วนนะ เออ สาธุ เออ ครับ ครับ นมัสการครับ สาธุ บุญฮักษา ครับ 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 0865878177 เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากแม่บัวคำเมืองฝางเจ้า แม่บัวคำเมืองฝาง เจ้า ฟังตลอดนะเจ้า ฟังตลอด ชัดเจนดีเนาะ เจ้า เจ้า ชัดเจนดีครับ สาธุโมทนา เจ้า ไหว้สาเจ้า อ่ะ วันนี้เปิดสายเมินหน่อยวันนี้ มันตั๋วศรัทธาจ่มเนาะ เออ ศรัทธาจ่ม ต้านอาจ๋ารย์ เวลาเปิดสายน้อยลงไปนี่ บ่ตันได้โทร เออ อ้าว ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า จากตี้ไหน เจ้า เวียงป่าเจ้าเจ้า ศรีกันธนีเจ้า โอ้ แม่ศรีกันธนี เจ้า ก็อยู่ม่อนหั้นกะเนาะ ลุ่มม่อนหั้นนี่เนาะ เจ้า เจ้า แม่นละเจ้า เจ้า นิมนต์มาได้ก่อนวันนี้เจ้า เอ้า วันนี้นี่ติดก๋านแหละนา บอกต้านอาจ๋ารย์ไปแต่ตะวาละ เออ เจ้า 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 แล้วก็ไปฮ่วมทำบุญเนาะแม่เนาะ เจ้า เจ้า สาธุนะเจ้า สาธุ เจ้า ไหว้สาเจ้า อ้าว ฮับสายต่อไป เออ นั่น ไปกดวางหื้อละ อ๋อ มาแหมกำเนาะ สุมาเต๊อะ มือโวยไปหน่อย เฮ้อ มือโวยไปหน่อย อ้าว เข้ามาแต่ใหม่ เข้ามาแต่ใหม่ 0865878177 เอา จะฮับสายเถิงตี 4:50 แหม 2 นาทีเนาะ จะได้ตอบกำถามของอันแม่น้อยเนาะ แม่น้อยกาดนัด เปิ้นมีกำถามหั้นน้อยเนาะ อ้าว ฮับสาย ฮับสาย เจริญปอน เจ้า กราบนมัสการเจ้า ท่านพระครูเจ้า จากตี้ไหน ยายกี้ บ้านหิมออน สันกำแปงเจ้า หิมออน ฟังตลอดเจ้า แต่โทรบ่ตันเจ้า เออ โทรบ่ตัน เจ้า ใก้ๆ กับวัดหลวงปู่หล้าน่ะเจ้า อ๋อ วัดป่าตึง เจ้า อันนี้วัดหิมออนเจ้า วัด อ๋อ เจ้า ชัดเจนดีเนาะ เจ้า สาธุ สาธุ เจ้า เจ้า นมัสการเจ้า 0865878177 เจริญปอน ไหว้สาครับตุ๊ลุง จากตี้ไหน จากอำเภอแม่ทา บ้านดอนใสครับ เออ ป้อหนาน ป้อหนาน ป้อหนานปันครับ เออ ป้อหนานปัน กึ๊ดจื้อบ่ออก เออ แต่ฮู้เป๋นป้อหนาน ครับ วันนี้ไปวัดนะครับ นั่นกะ โอ้ วันนี้วันศีล ครับ ชัดเจนดีเนาะ ป้อหนานเนาะ ไว้ ชัดเจนดีครับ สาธุโมทนา ครับ เอา ฮับแถมสาย เอา เจริญปอน เออ นั่น เอา ขออนุญาตยกหูก่อนเนาะ ติดแล้วก็หลุดไปก็บ่เป๋นหยัง เอา ถือว่าฮับแล้ว เอา 17 สาย ศรัทธาญาติโยม 17 สาย อ้าว สายแรก นำมาทวนสายก่อนเนาะ สายแรกจากหลังกาดแม่สาว อำเภอแม่อาย ก็ชัดเจนดี ก็สาธุอนุโมทนา สายตี้สองจากแม่จันเรือนใส เวียงต้ากาน สายตี้สามจากหนองบัว ชัยปราการ สายตี้สี่จากแม่อุ๊ยอิน อำเภอสะเมิง สายตี้ห้าจากแม่สุขแก้ว บ้านศิลาพรศรีเตี้ย อำเภอบ้านโฮ่ง สายตี้หกจากถ้ำตับเตา สายตี้เจ็ดจากป้อน้อยบุญปัน เมืองฝาง สายตี้แปดจากแม่ต๋า แม่ตาใน อำเภอแจ้ห่ม จังหวัดลำปาง สายตี้เก้าจากแม่น้อยกัดนัด อันนี้มีกำถามแล้วจะมาตอบ สายตี้ 10 จากยายพรร้องงัวแดง สายตี้ 11 จากแม่บัวคำ บ้านโตกหัวจ๊าง เอา อำเภอเมือง จังหวัดลำปาง สายตี้ 12 จากบ้านสิริมังคลาจารย์ดอยหล่อ สายตี้ 13 จากบ้านแพะโป่ง เหล่ายาว อำเภอบ้านโฮ่ง สายตี้ 14 จากแม่บัวคำ เมืองฝาง สายตี้ 15 จากแม่ชีกันธนี ม่อนจอมพ่อ สายตี้ 16 จากบ้านหิมออน สันก๋ำแปง สายสุดท้ายจากป้อหนานปัน บ้านดอนใจ๋ อำเภอแม่ทา บ้านทาดอนใจ๋ เนาะ บ่ใจ้ว่าบ้านดอนใจ๋ บ้านทาดอนใจ๋ อำเภอแม่ทา ก็สาธุอนุโมทนาเถิง 17 สายเนาะ ศรัทธา แล้วก็ศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ ก็สาธุอนุโมทนากับทุกท่านทุกคน เอามาตอบกำถามของแม่น้อยกัดนัดเนาะ น้อยกัดนัดเปิ้นว่า ตักบาตรเป็งปุ๊ดนี่มันจะถูกต้องต๋ามธรรมต๋ามวินัยก่อ แล้วจะได้บุญก่อ อาตมาภาพจ๋ำกำของพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดปากตางสามัคคีม่อนฤๅษีว่า โยมจะไปเอากำว่าธรรมวินัย เอาไปจับกับกำว่าประเพณีเนาะ โยมจะไปเอามาสูนกั๋น นี่นะ หลวง อันป้อ พระครูสุเมธธรรมเสวีว่าจะไปเอามาสูนกั๋น ประเพณีบางพ่องก็อาจจะขัดกับธรรมวินัยพ่องเนาะ แต่ว่าก็ มันก็บ่ใจ้เสียหาย เปิ้นสืบมาเมื่อหลายเจ้นคนแล้วเนาะ ศรัทธาญาติโยมต้านตังหลาย อาตมาก็บ่ฟันธงนะเนาะ บ่ฟันธงว่ามันผิดก็ว่าบ่ผิด แต่บุญเนี่ย ศรัทธาตึงได้แน่นอน ก๋านหื้อตานเนี่ยเนาะ สูมาเต๊อะเนาะ เฮาได้หื้อตานเนี่ย เฮาเอาข้าวหื้อคนตุ๊กข์คนจ๋น เอาข้าวแบ่งปั๋นหื้อคนรอบข้าง จะลุ่งสุดมาเฮาเลี้ยง สูมาเต๊อะเนาะ ศรัทธาญาติโยม บ่ใจ้เปรียบเป๋นอันนี้นะ ว่าบ่ใจ้เปรียบตุ๊เจ้าเป๋นสัตว์สิ่งหิ่งห้อยก็ เฮาได้เอาข้าวหื้อสัตว์หื้อแมงเนี่ย เฮาก็ยังได้บุญอะ ศรัทธาญาติโยม เฮาทำไปต๋ามประเพณีเนาะ เฮาทำไปต๋ามประเพณี ถ้าเฮามีความสะหลั่งสังกาใจ๋เนี่ย โอ้ ศรัทธาญาติโยม มีความสะหลั่งสังกาใจ๋ว่าใส่แล้วเนี่ย ทำบุญแล้วเนี่ย มันจะได้บุญก่อ มันจะถูกต้องก่อ มันมีความสะหลั่งสังกาแล้ว ศรัทธาญาติโยม ถ้าเฮากึ๊ดว่า โอ้ มันบ่ถูกต้อง ถ้าเอาธรรมวินัยไปจับเนี่ยนะ เอ้า ตึงวันนี้ก็ผิดหมดก่ะเนาะ สืบโหราจั๊ตตากะ หยังกะเนี่ย มันก็บ่ใจ้ว่าเป๋นปุ๊ดแท้ แต่ว่าก็เป๋นเปือกมันนะ ศรัทธาญาติโยม มันเป๋นเปือก มันเป๋นปี้มัน มันเป๋นเปือกเป๋นปี้ตี้เป๋นก๋านย้อมจิตย้อมใจ๋นั่นน่ะเนาะ เอาย้อมจิตย้อมใจ๋ ถ้าเฮาบ่มีเปือกมีปี้นี่ ศรัทธาจะฮักษาแก่นในมันนี่ยากนะ ศรัทธาญาติโยม ฮักษาแก่นในมันยาก 100 คนนี่ จะหื้อเข้าวัดโดยมานั่งปฏิบัติภาวนานี่ เอาได้สัก 10 คนนี่ถือว่าดีแล้วนะ ศรัทธาญาติโยม แต่ว่าบางพ่องก็เข้าวัดก็ย้อนเปือกย้อนปี้เนาะ ก็เพราะว่ามาสืบโหราจั๊ตตา ตุ๊กอกตุ๊กใจ๋มา ก็มาเปิ้งตุ๊เจ้าเนาะ เปิ้งตุ๊เจ้า มาวัดก็ถือว่าเย็นอกเย็นใจ๋ เพราะฉะนั้นก็บ่มีความสะหลั่งสังกาเนาะ แม่น้อยเนาะ ถ้าว่าเฮาทำไปต๋ามประเพณีเนาะ ทำไปต๋ามประเพณี เปิ้นใส่เฮาก็ใส่ ก็เปิ้นก็ปฏิบัติมาหลายเจ้นคนแหละเนาะ เปิ้นปฏิบัติมาหลายเจ้นคน ในพระธรรมวินัยก็ ป้อนึ่งหันลายมือ บ่าเดี่ยวเปิ้นก็ บางพ่องก็ว่าก็หันแล้วลูก เพราะเฮามีไฟฟ้า อันนี้ก็เป๋นแหมกำตอบ อันนี้เอากำอู้เปิ้นมาว่านะ เอากำอู้เปิ้นมาว่า แต่ว่าอาตมาภาพก็อู้ไปต๋ามกำของพระครูสุเมธเนาะ สุเมธธรรมเสวี เวลาเฮาถามกำถามน่ะ ศรัทธาญาติโยมก็ลองฟังตี้ แต่ก่อนมีรายก๋านสนทนาธรรมกับต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เปิ้นสนทนาธรรมกั๋น ถ้ามีกำถามเกี่ยวกับประเพณีล้านนา เอาไปจับกับธรรมวินัยของพุทธเจ้าเนี่ย พระครูสุเมธเปิ้นจะว่า ศรัทธาญาติโยมก็แยกแยะ หันเนาะ ก็แยกแยะ แยกแยะ จะไปเอามาสูนกั๋นนะ จะไปเอามาสูนกั๋น อันใดธรรม อันใดวินัย อันใดเป๋นประเวณีตี้สืบๆ กั๋นมา อันนี้ก็อู้หื้อแม่น้อยฟังเน่อ อันนี้ก็ตอบไปต๋ามผญาปัญญาของตุ๊เจ้านะ เนาะ จะถูกจะผิด จะถูกอกถูกใจ๋ จะตรงอกตรงใจ๋ของแม่น้อยก็ว่าจะมีความสะหลั่งสังกาใจ๋อยู่ก็ เอา ก็ถามครูบาอาจ๋ารย์ต๋นอื่นต่อไปได้เนาะ เอาละเนาะ ศรัทธาญาติโยมต้านตังหลายก็ วันนี้อาตมาภาพก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน วันปุ๊ดหน้าปุ๊ดในเนาะ ก้อยมาปะมาปบกั๋นแถมเนาะ ศรัทธาญาติโยม สดับฮับฟังรายก๋านมรดกธรรมล้านนากั๋นต่อไป วันนี้ก็ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายไว้เพียงเต้าอี้ก่อนเนาะ ก้อยมาปะมาปบกั๋นในวันปุ๊ดต่อๆ ไป อายุ วัณโณ สุขัง พลัง